আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সিলেটি নেটওয়ার্ক প্ল্যাটফর্মের সম্মানিত দর্শক, আপনাদেরকে স্বাগত জানাচ্ছি আমি মিনহাজ। এবং কে কোথায় থেকে আমার এই লাইভটি দেখছেন, প্লিজ একটু কমেন্টস করে জানাবেন। তীব্র বৃষ্টি পড়ছে মৌলভীবাজার। এই মুহূর্তে আপনাদের সাথে আমি যুক্ত হয়েছি মৌলভীবাজার জগন্নাথপুর থেকে। তো আপনারা কিতা অবস্থা আর কিতা খবর সবর জানাইবা, আছইন নি বালা? বিগত 2 দিন 3 দিন ধরি মেঘ দের না, তো আজকে এই মুহূর্তে মেঘ দের। তো কিতা খবর সবর আর বালা আছইন নি সব জানাইবা। আর আলহামদুলিল্লাহ আমি বালা আছি। আর মেঘ দেওয়ায় খুবই বালা লাগের, কারণ 2-3 দিন মেঘ দিছে না, আজকে কিন্তু প্রচণ্ড গরম আছিল, সারাদিন গরম দিছে। আর এখন একটু মেঘ দের, তো ভালোই লাগের মেঘ দেওয়ায়, একটু আরাম পাইরাম, কারণ সারাদিনই গরম পড়ছে আজকে, খুব বেশি গরম আছিল। তো এই মুহূর্তে একটু হালকা মেঘ দেওয়ায় একটু বালা লাগের, শরীরও ঠান্ডা ঠান্ডা বাতাস লাগের। তো কে কই থেকে যুক্ত হইছইন, প্লিজ একটু কমেন্টস করি জানাইবা। আর আপনারার অবস্থান কি রকম, তাও জানাইবা। আর আমরা তো জানি আমরার সিলেট, মৌলভীবাজার, ছাতক, সুনামগঞ্জ, তারপরে মৌলভীবাজারর বিভিন্ন জায়গায় পানিবন্দী অনেক মানুষ আছইন। তো আলহামদুলিল্লাহ, বিগত 2 দিন মেঘ না দেওয়ায় অনেক পানি কমছে, অনেক পানি লামছে। তো যদি মেঘ না দেয়, তাইলে হয়তো আল্লাহর রহমতে পানি কমবো। তো এখন মেঘ দেওয়া শুরু হইছে, মনুর পানি অনেকটা কমছে, তারপরে কুশিয়ারা নদীর পানি অনেকটা কমছে, তারপরে ধলাই নদীর পানি অনেকটা কমছে। তো আলহামদুলিল্লাহ, যদি মেঘ না পড়ে, তাইলে হয়তো যারা পানিবন্দী আছইন, তারা একটু বাড়িঘরো যাইতে পারবা। যদিও বাড়িঘরো যাইতা চাইন, তাইলেও 15-20 দিন লাগবো, প্রায় মাসখানেক লাগি যাইবো, কারণ অনেকর ঘরর ভিতরে পানি, প্রচুর পানি, মনে হয় অর্ধেক ঘর নিয়া পানি আছে। গতকাইল শেরপুর হামরকুনা গেছলাম, তো যাওয়ার পরে দেখি অনেকর পাকা ঘরর অর্ধেক পানি, অনেকর উঠানো পানি, অনেকর ঘরর সেপসেপা পানি, বুঝছইন নি, হালকা পানি। তো তারা, যারার বেশি পানি ঘরর মাঝে, এরা যাইতে যাইতে মনে করউক্কা মাসখানেক যাইবো আর কি ঘর বাড়ি লইতে লইতে। তো দোয়া করবা আল্লায় যাতে সহি সালামত তারারে বাড়ি ঘরো পৌঁছাইন, কারণ আমরা সিলেটবাসী এই 2022-র পরে 2024-র বন্যায় অনেকটা ক্ষতিগ্রস্ত হইছে, বুঝছইন নি, অনেকটা ক্ষতিগ্রস্ত হইছে। এই 2024-র বন্যা আমরা কখনো ভুলতাম নায়। তো আমরার দেখানি, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম, বড় একটা বিলকি মারছে। তো দেখরানি মেঘ পড়ের, তো ভাবলাম আপনারার লগে কিছু সময় গপ করমু। আপনারা কে কই থেকে আমার লগে যুক্ত হইছইন জানাইবা, এবং নেটওয়ার্ক, সাউন্ড, আমার কথা বুঝরানি তাও জানাইবা প্লিজ। আমি দেখতে পাররাম যে আমার লগে অনেক ভাইয়াইন দেশ এবং প্রবাস থাকিয়া বইনাইন যুক্ত হইছইন। তো আপনারা কমেন্টস করবা, করিয়া জানাইবা কে কই থেকে আমার লগে বর্তমানে যুক্ত আছইন। আর কমেন্টর মাধ্যমে আপনারার লগে আমি কথা কইমু ইনশাআল্লাহ। আর আলহামদুলিল্লাহ, আমরার অবস্থান আলহামদুলিল্লাহ ভালা আছে। তো দোয়া করি যারা পানিগ্রস্ত আছইন, যারার বাড়ি ঘরে পানি, তারার লাগি খাস করি দোয়া করবা, আল্লায় তারারে সহি সালামত বাড়িত পৌঁছাইয়া দিতা। আর আমি ভাবলাম যে এখন আপনারারে কিছু সময় লাইভর মাধ্যমে দেখাইমু মেঘ যে দের ভাই কোন জাগাত মেঘ দিতেছে। আমরার লগে যুক্ত হইছইন নুরুল ইসলাম ফয়সল ভাই, কমেন্টস করছইন, ভাই মৌলভীবাজার মেঘ দের, জগন্নাথপুর এলাকাত আমি বর্তমানে আপনারার লগে যুক্ত হইছি। আমরার লগে যুক্ত হইছইন মোহাম্মদ সেরওয়ান, কোন জাগাত? ভাই মৌলভীবাজার থেকে আপনারার লগে যুক্ত হইছি, মৌলভীবাজার জগন্নাথপুর থেকে আমি আপনারার লগে যুক্ত হইছি। ধন্যবাদ ভাই কমেন্টস করার লাগি এবং ইনফরমেশন জানার লাগি। তো আরও কে কই থেকে যুক্ত হইছইন, প্লিজ কমেন্টস করি জানাইবা। অসংখ্য ভাই অকল, বইন অকল যুক্ত হইছইন আমরার লগে, আমরা দেখতে পাররাম। তো আপনারা কমেন্টস করি জানাইবা আপনারা কোন জাগা থেকে কমেন্টস কররা। সৈয়দ আলী আকবর ভাই, ইটা কোন জাগা? মৌলভীবাজার ভাই, বুঝছইন নি? জগন্নাথপুর থেকে আপনারার লগে আমি যুক্ত হইছি, ইটা মৌলভীবাজার জগন্নাথপুর। আর কে কই থেকে যুক্ত হইছইন, প্লিজ কমেন্টস করি জানাইবা। আর আপনারার অবস্থান কিরকম বর্তমানে আছে তাও জানাইবা, বুঝছইন নি? তো আমরা জানি নিতাম পারমু কোন কোন এলাকাত মেঘর, মৌলভীবাজার জেলার কোন কোন জায়গাত মেঘর, প্লিজ একটু কমেন্টস করি জানাইবা। মৌলভীবাজারর বাইরে যদি মেঘ অইয়া থাকে, তাইলে জানাইবা প্লিজ। একটু কমেন্টস করিয়া কইবা যে মৌলভীবাজারর বাইরে যদি কোনো ডিস্ট্রিক্টো মেঘ অইয়া থাকে এই মুহূর্তে, জানাইবা। এমডি সুমন মিয়া, এটা কোন জায়গা ভাইয়া? আমরার লগে যুক্ত অইছইন এমডি সুমন মিয়া, এটা ভাই মৌলভীবাজার জগন্নাথপুর এলাকা থেকে আমি আপনারার লগে যুক্ত অইছি। ধন্যবাদ সুমন ভাইরে। আমরার লগে যুক্ত অইছইন জুনেদ আহমদ ভাই, আমরার সিলেটি চ্যানেলর অন্যতম একজন প্রতিনিধি, শ্রদ্ধাভাজন বড় ভাই জুনেদ আহমদ ভাই। আসসালামু আলাইকুম ভাই, কিতা খবর? মেঘ দের নি মুকাম বাজার, জানাইবা। আমরার লগে যুক্ত অইছইন এমডি জাকির তালুকদার ভাই, মৌলভীবাজার সিলেট মেঘ। ধন্যবাদ ভাইরে ইনফরমেশন দেওয়ার লাগি। আমরার লগে যুক্ত অইছইন নাহিদ আহমেদ, মৌলভীবাজার মুকাম বাজার খুব মেঘ দের। আমার খুব প্রাণের ভাই, ছোট ভাই নাহিদ আহমেদ আমরার লগে যুক্ত অইছইন মুকাম বাজার থাকি, কইছইন মুকাম বাজার মেঘ দের। ধন্যবাদ নাহিদরে কমেন্টস করার লাগি। আমরার একজন স্বেচ্ছাসেবী, স্বপ্নের ঢেউ সমাজ কল্যাণ সংস্থার প্রচার সম্পাদক নাহিদ আহমদ। আরও কে কই থাকি যুক্ত অইছইন, প্লিজ কইবা। আর সবার দোয়ায় আলহামদুলিল্লাহ ভালা আছি, আর মেঘ দেওয়ায় এখন খুবই ভালা লাগের। আর আপনারাও যুক্ত অইছইন, প্লিজ কমেন্টস করবা। আর মাতমু আপনারার লগে একটু কমেন্টসে, বেশি সময় আপনারার লগে মাততাম নায়, অল্প কিছু সময় মাতমু। অয় ভাই, বৃষ্টি অর মুকাম বাজার। ধন্যবাদ জুনেদ আহমদ ভাইরে তথ্য দেওয়ার লাগি। মুকাম বাজারও পার্শ্ববর্তী এলাকা, জগন্নাথপুরের পার্শ্ববর্তী এলাকা মুকাম বাজারও মেঘর। আপনারারে আমি কইলাম এখন, যদি মৌলভীবাজারর পার্শ্ববর্তী এলাকাত কোনো মেঘ অইয়া থাকে, তাইলে কমেন্টস করি জানাইবা। আর যদি যে জায়গাত পানি আছে, পানিবন্দী তো ভাইয়াইন বইনাইন আছইন, আপনারা কমেন্টস করি জানাইবা আপনারার গ্রামর কিংবা শহরর কিংবা এলাকার কিতা অবস্থা বর্তমানে, যারা পানিবন্দী আছইন, আপনারার বাড়িঘরর পানি কমছে নি, তাও জানাইবা। আর আলহামদুলিল্লাহ আমরা অনেকটা দেখতাম পারছি গতকাইল হামরকুনা গিয়া যে অনেকটা পানি কমছে। ইনশাল্লাহ আস্তে আস্তে পানি কমি যাইবো। তো দোয়া করবা তারার লাগি যারা পানিবন্দী আছইন। আর যদি মেঘ না দেয়, রইদ দেয় আগামী কাইল, ইনশাল্লাহ আরও কমবো পানি, বুঝছইন নি? আমরা দেখতাম পাররাম যে মৌলভীবাজারর মনু নদী নিয়া আমরা মৌলভীবাজারবাসী অনেক আতঙ্কে থাকি, অনেক ভয়ে থাকি, কখন জানি আমরার মনু গাঙ্গের বাঁধ ভাঙ্গি যায়। তো আমরা এই ভয়ে সবসময় থাকি। আলহামদুলিল্লাহ, শুকরিয়া আল্লাহর দরবারো, আমরার মনু গাঙ্গর বাঁধ এখন পর্যন্ত ভাঙছে না, অনেকটা পানি কমি গেছে, অনেকটা পানি কমছে আলহামদুলিল্লাহ। অনেক মানুষ এখন সেফ অই গেছইন, যারা পানির ডর আছিল, যারা পানির ভয় আছিল, অনেকটা সেফ অই গেছইন, অনেক পানি কমের এখন আলহামদুলিল্লাহ। কোন জায়গাত মেঘ দের? আইজে সুমা, ধন্যবাদ আইজে সুমা আপুরে আমরার লগে যুক্ত অওয়ার লাগি। মৌলভীবাজার থাকি আমি আপনারার লগে যুক্ত অইছি, জগন্নাথপুর এলাকাত বর্তমানে আছি, মেঘ দের। ধন্যবাদ আপুরে কমেন্টস করিয়া জানার লাগি, এবং আপনে কই থাকি আমরারে কমেন্টস করছইন তাও কমেন্টস করি জানাইবা। তো আমি দেখতে পাররাম আমার লগে অসংখ্য ভাই বইন যুক্ত অইছইন, ধন্যবাদ আপনারে। এখন রাত বাজে প্রায় 12টা, 12টা 8 বাজে বাংলাদেশ টাইম। যারা প্রবাসে আছইন, যারা প্রবাস থাকি যুক্ত অইছইন আমার লগে, আপনারা কমেন্টস করি জানাইবা যে আপনারা কোন দেশ থাকি যুক্ত অইছইন। আর যারা বাংলাদেশ থাকি আমার লগে যুক্ত অইছইন, আপনারা কইবা কে কোন জেলা থাকি যুক্ত অইছইন, কমেন্টস করি জানাইবা। আর আপনারার অবস্থান জানাইবা। তো আমরা সিলেটবাসীর লাগি দোয়া করতাম, আল্লাহ যাতে সকল পানিবন্দী মানুষে, বন্যায় ক্ষতিগ্রস্ত যারা অইছইন সকলরে আল্লাহ হেফাজতে রাখতা এবং শান্তিতে রাখতা, দোয়া করবা সবসময়। তো সিলেট, ছাতক, সুনামগঞ্জ, কানাইঘাট, বড়লেখা, জুড়ী, সিলেট মহানগর, সিলেট শহর, মৌলভীবাজার, বিভিন্ন গ্রাম অঞ্চল, শমশেরনগর, তারপরে কুলাউড়া, অনেক গ্রাম অঞ্চল ধলাই নদীর বাঁধ ভেঙ্গে পানি প্রবেশ করছে এবং মনুরও অনেক পানি প্রবেশ করছে বিভিন্ন গ্রামে। তো আলহামদুলিল্লাহ অনেকটাই কমছে এখন। দোয়া করবা আল্লাহ যাতে আমরারে সাহায্য করইন, হেফাজতে রাখইন। আর আরেকটা দোয়ার আরজি আপনারার কাছে কররাম, আমি কুলাউড়া থাকি দেখরাম, আইজে সুমা, ধন্যবাদ আপনারে, আপনে কুলাউড়া থাকি আমরার লগে যুক্ত অইছইন, ধন্যবাদ জানাইরাম আপনারে।